하는 소리 나죠, 그죠? 이 저녁에 운전하면 더욱더 민감해지는 그런 차들이 있거든요, 사실. 그러면 고주파 소리는 모타 소리가 대부분이에요. 발전기에서도 하면 고주파 나는 거고요. 또 점막 코일에서도 고주파 나는 거죠. 또 연료 펌프, 고속으로 돌아가는 연료 펌프 같은 것도 나는 거예요. 원래 전기라는 것은요, AC는 교류를 하고 DC는 직류를 하는데, AC와 DC, 직류와 교류가 섞인 PC 성분, 맥류라예요. 이런 부분들이 또 발생이 되는 거예요. 그러니까 그러다 보니까 어떤 게 발전기에서 납니다, 고주파. AC가 만들어지는 데서 많이 난다. 또 완벽하게 안 되면, 특히 다이오드가 문제되더라도, 정류가 안 되더라도 이 고주파음이 나요. 근데 대체적으로 고주파음이 이제 진동돼서 넓게 퍼져서 오는 게 있어요. 그러니까 차체는요, 어떤 게 직접적으로 닿고 간접적으로 닿더라도 약간 기타 역할, 진공을 해서 크게 소리를 넓혀주는 게 있어요. 그래서 예전에 연료 펌프에서 나오는 연료에 퐁퐁퐁퐁 이렇게 나는데, 이것이 증폭이 되면서 굉장히 저녁에 운전하면 더욱더 민감해지는 그런 차들이 있거든요, 사실. 그러면 그런 쪽에 그런 고주파가 나면 그 고주파 나오지 않도록 커버를 해주거나 아니면 소음이 나눌 수 있는 원인을 제거해 주는 것도 굉장히 중요하죠. 만약에 특히 전기장치에서 오디오 들어가 이러면 오디오 소리 못 들을 정도로 이 고주파음이 나는 수가 있어요. 근데 요즘 차들은 왜 고주파음이 나냐면, 예전에 모타를 별로 사용하지 않았잖아요. 기껏해야 모타라는 게 뭐야? 홑모타 아니면 블로어 모타, 이거밖에 사용 안 했어요. 근데 요즘은 주변에 모타들이 많기 때문에 이렇게 그 고주파음은 모타에서 많이 난다, DC가 아니라 AC에서 많이 난다, 이렇게 보시면 될 것 같아요. 그래서 하이브리드 자동차나 전기 자동차는 고주파음을 많이 느껴요. 그래서 고주파음을 싫어하는 사람은 하이브리드 차나 전기차 사면 더욱더 안 좋을걸요? 꽤나. 전기차 같은 경우 그 작동될 때 못할 때 이렇게 돌아가고, 브레이크 밟을 때도 회전제동하면서 돌아가고, 굉장히 귀에 거슬리죠, 사실은. 엔진 소리는 고유의 그 음이 사람한테 그래도 듣기 좋은 음인데, 이 모타 소리는 사실은 굉장히 안 좋아요. 우리가 지하철 탈 때도 고주파음 나지 않습니까? 지하철 탈 때 출발할 때 뭐 하는 소리 나죠, 그죠? 브레이크 밟을 때 나고, 이게 다 모타에서 나는 소리예요. 그래서 아주 잘게 잘라서 스무스하게 나가잖아요. 그래서 이제 그렇게 모타를 제어하면서 나는 고주파음이 요새 하이브리드나 전기차, 특히 모타로 사용하는 부분은 많이 있다, 이렇게 보셔야 됩니다.